ప్రైజ్ ద లార్డ్. ఈరోజు దేవుని వాగ్దానం. ఆయన మిమ్మను గూర్చి చింతించుచున్నాడు గనక మీ చింత యావత్తు ఆయన మీద వేయుడి. 1 పేతురు రాసిన పత్రిక 5వ అధ్యాయం 7వ వచనం. దేవునికి మహిమ కలుగును గాక. ఈ ఉదయకాల సమయంలో నువ్వు దేని గురించి చింతిస్తున్నావు? ఆరోగ్యాన్ని గురించి చింతిస్తున్నావా? మరి దేవుడు ఆరోగ్యం ఇవ్వాలని చింతిస్తున్నావా? అలాగే అప్పులలో ఉన్నానని చింతిస్తున్నావా? పిల్లల వివాహం చేయాలని చింతిస్తున్నావా? అలాగే మరి నీకున్న సమస్యలను బట్టి నువ్వు చింతపడుతున్నావా? నీ చింత యావత్తంతా కూడా దేవుని మీద వేయి. ఖచ్చితంగా నీ చింతలు దేవుడు తొలగించే దేవుడై ఉన్నాడు. అలాగే మన చింతలు, మన బాధలు తొలగిస్తాడు, మన కష్టాలు తొలగిస్తాడు, మనకున్న సమస్యల్లో దేవుడు విడుదల కలుగజేస్తాడు. కనుక ఈ ఉదయకాల సమయంలో దేవుడు ఇచ్చిన వాగ్దానం, మీ చింత యావత్తు నా మీద వేయడన్నాడు. కనుక ఉదయకాల సమయంలో దేవుని మీద మన చింతలన్నీ వేద్దాం. దేని గురించి చింతిస్తున్నావు? ఏమి తిందామో, ఏమి తాగుదామో, ఏమి ధరించుకుందామో అని చింతిస్తున్నావా? ఆకాశ పక్షులు విత్తవు కోయి వాటిని పోషించిన దేవుడు మనల్ని కూడా పోషిస్తాడు, మనల్ని కూడా ఆదరిస్తాడు. ఆ గొప్ప దేవుని నమ్ముకున్న గొప్ప దేవుని కార్యాలు మన జీవితం జరిగించును గాక. ఆమేన్. కళ్ళుంచి కళ్ళు మూసుకుందాం, ప్రార్థన చేసుకుందాం. ప్రేమ కలిగిన మా తండ్రి, పరిశుద్ధుడైన యేసయ్యా, నీకు స్తోత్రం. నైనా ఈ ఉదయకాల సమయంలో మీరు ఇచ్చిన ఈ వాగ్దానం బట్టి నీకు స్తోత్రం. మిమ్మల్ని గూర్చి చింతించుతున్నాను గనక మీ చింత యావత్తు నా మీద వేయడని ప్రభా, మా ఎడల మీరు చూపుతున్న మీ ప్రేమను బట్టి నీకు స్తోత్రం. ఎవరెవరు ఏ చింతలో ఏ బాధలో ఉన్నారు ప్రభా, మీరు తొలగించే దేవుడు, చింతలు తొలగించే దేవుడు, బాధలు తొలగించే దేవుడు, కష్టాలు తీసివేసే దేవుడు, అనారోగ్యాన్ని బాగు చేసే దేవుడు, కన్నీళ్లు తుడిచే దేవుడు ప్రభా, నీకు స్తోత్రం. ఉదయకాల సమయంలో ప్రతి చింతను, ప్రతి బాధను మీరు తొలగించి, ఎవరైతే గర్భఫలంలో చింతపడుతున్నారో వాళ్ళ జీవితంలో కార్యం చేయండి. అప్పుల్లో ఉన్నామని చింతపడుతున్నారో అప్పులు తొలగించండి. అలాగే పిల్లల వివాహం కావాలనుకుంటున్నారో వాళ్ళ వివాహాలు జరిగించండి. ప్రభువా నీకు స్తోత్రం. అట్టి కార్యం మీరు చేస్తారని నమ్ముతున్నాం ప్రభువా. గొప్ప దేవుడవు తండ్రి, నీకు స్తోత్రం. గొప్ప కార్యం జరిగించి, దీవించి, ఆశీర్వదించమని ఉదయకాల సమయంలో ఈ వాగ్దానం నెరవేర్చమని ప్రార్థన చేసి అడుగుచూ ఉన్నాం తండ్రి. ఆమేన్.